އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ހުރިހާ ކުދިން؟ ރަނގަޅުތަ؟ ގްރޭޑް 9ގެ ދަރިވަރުންނަށް ވާހަކަ ލިޔުމުގެ ފިލާވަޅެއް ނަގާދޭން މިއަދު މި ބައްދަލުކޮށްލީ ހިރިޔާ ސްކޫލުން ސަލްމާ މިސް. ހިނގާ ފިލާވަޅަށް ކުރިއަށް ދަމާ ހުރިހާ ކުދިން. މި ފިލާވަޅުގަ ބަލާލާނެ ބައިތަކަކީ ކުރު ވާހަކަޔަކީ ކޮބާކަމާ، ވާހަކަ ލިޔުމުގަ ސަމާލުކަން ދޭންޖެހޭނެ ބައެއް ކަންތައްތައް، ދެން ކުރު ވާހަކައެއްގެ ބައެއް ބައިތަކަށް ބަލާލާފަ، ވާހަކައެއް ރާވާލާނެ ގޮތަށް ވެސް ބަލާލާ ފިލާވަޅު ނިންމާލާނެ. އިނގޭ؟ ތައްޔާރުވެލާ އަވަހަށް ހުރިހާ ކުދިން. މި ފިލާވަޅު މި އަމާޒުކުރާ އައުޓްކަމްތަކަކީ ލިޔުންތެރިކަމުގެ ބައިގެ 9.1، ދެން ލިޔުންތެރިކަމުގެ ބައިގެ 9.5. ކުރު ވާހަކަޔަކީ ކޮބާތޯ މީހަކު އަހާލާފިއްޔާ އެ ސުވާލުގެ ޖަވާބާ ބެހޭ ގޮތުން ހިނގާބަލަ ވިސްނާލަމާ. ކުރު ވާހަކަޔަކީ ވަރަށް އުފެއްދުންތެރި ލިޔުމެކޭ ވެސް މީހުން ބުނެފާނެ. ދެން ކުރު ވާހަކަޔަކީ ވަރަށް އަދަބީ ލިޔުމެކޭ ވެސް ބުނެފާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ކުރު ވާހަކަ ލިޔުންތެރިކަމަކީ ވެސް ވަރަށް މަތީ ފަންނެއް، ވަރަށް އަދަބީ ފަންނެއް. އެހެންވީމަ ކުރު ވާހަކަ ލިޔުމަކީ ވަރަށް ހުނަރުވެރި ވަރުގަދަ މަސައްކަތެއް. އެކަމަކުވެސް ތިކުދިންނަށް ހަމަ ކުރެވޭނެ. އިނގޭ ހިނގާ ކުރިއަށް ދަމާ. ހީނުކުރާތި އެއްގޮތަކަށް ވެސް މިހާ ވަރުގަދަ މަސައްކަތަކަށް ވީމަ އަނެއްކާ އަޅުގަނޑުމެންނަކަށް ނުލިޔެވޭނެ ކުރު ވާހަކަ. އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. ލިޔެވޭނެ ތިކުދިންނަށް. ހިނގާ މިސްއާ އެއްކޮށް ކުރިއަށް ދަމާ. ކުރު ވާހަކައެއް ލިޔާއިރު ސަމާލުކަން ދޭންޖެހޭ ނޫނީ ވިސްނާލަންޖެހޭނެ މުހިއްމު ބައެއް ކަންކަމަށް ހިނގާ ބަލާލަމާ. ފުރަތަމަ ވާހަކައެއްގަ ރޭވުމެއް އޮންނަން ޖެހޭނެ. އިނގޭ؟ އެއްވެސް ކަމެއް ރޭވުމެއް ނެތި ފަށާފިއްޔާ މާ ރަނގަޅަކަށް ނުދާނެއްނު ކުރިޔަކަށް. ވާހަކައެއްވެސް އެ ލިޔާނެ ކިހިނެއްކަން ރާވާލާފަ ފަށަން ވާނެ. ފުރަތަމަ ވާނެ ކިހިނެއްކަން، ދެން ކިހިނެއްކަން، ދެން ވާނެ ކިހިނެއްކަން، ދެން އެންމެ ފަހުން ވާނެ ކިހިނެއްކަން. މިގޮތަށް ރާވާލާފަ ފަށަން ވާނެ. އޭރު ރީތިކޮށް ލިޔެވޭނެ. ދެން ވާހަކައެއްވެސް ލިޔަން ވާނީ މަގްސަދެއް އޮވެގެން. މުޖުތަމަޢަށް މެސެޖެއް ދޭން މި ލިޔަނީ. އެހެންވީމަ އެ ވާހަކައިގެ މަގްސަދެއް އޮންނަން ވާނެ. ދެން ހާދިސާއެއް ކަނޑައަޅާފަ ލިޔާނެ ގޮތެއް ނިންމަން ވާނެ. ވާހަކައެއް ވާހަކައަކަށް މި ވަނީ ވެސް ފުރަތަމަ އޭގަ ހާދިސާއެއް އޮތީމަ. ހާދިސާއެއް ނެތިއަކަށް ނުވާނެ ވާހަކައަކަށް. އޭރުން ހަމަ އެންމެން ކުޅުނީއޭ، ބަތް ކާން އޮށޯވެ ނިދިއޭ، ދެން ހޭލީއޭ، ވާހަކަ ނިމުނީ އެ ހިސާބުން. އޭރަކުން ނުވާނެ އެއީ ވާހަކައަކަށް. އިނގޭ؟ އެހެންވީމަ ހާދިސާއެއް ކަމެއް ހިނގަން ވާނެ. ގޮތެއް ނުވަންޏަކާ އެއީ ވާހަކައަކަށް ނުވާނެ. ދެން ވާހަކައިގަ ހިނގާ ކަންކަން އެއްކަމެއް އަނެއްކަމަކާ ގުޅޭ ގޮތަށް ރާވާލަން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ވާހަކައިގަ އެވާ ގޮތް ނޫނީ މައްސަލަ ފެށުނު ގޮތާ، އެކަން ބޮޑުވަމުން ގޮސް އެންމެ މައްޗަށް ދިޔަ ހިސާބު، ދެން އެކަން ނިމިގެން ދިޔަ ގޮތް. އެކަންކަން އެނގެން އޮންނަން ޖެހޭނެ. މިކަންކަމަށް ވާހަކަ ލިޔާއިރުގަ ކުރިން ވާނެ ވިސްނަން. ދެން ވާހަކައިގެ ފެށުމަށް ހިނގާ ބަލާލަމާ. ޝައުގުވެރިވާން ވާނެ. އެހެންނޫނީ ފެށުން ކިޔާލާއިރުގަ ފޫހި ފެށުމަކަށް ވެއްޖެއްޔާ މީހުން ކިޔާ ހިތެއް ނުވާނެ. އެހެންވީމަ ފެށުން ވާންޖެހޭނެ ޝައުގުވެރި ފެށުމަކަށް. އަނެއްކާ އެހާ ދިގުވެގެން ވެސް ނުވާނެ. ދެން ފެށުމުގެ ސިފައެއް ކަމަށް ބުނޭ މައިގަނޑު މައްސަލައެއް ހުޅުވާލަދީފައި އޮންނަން ވާނީ. ވާހަކައިގައި ހިނގަން އުޅޭ ކަމަކަށް ކޮންމެސް ވަރަކަށް އަލި އެޅޭ ކަހަލަ ގޮތަކަށް ފެށުން ނިންމާލާފަ އޮންނަން ވާނީ. ބައެއް ވާހަކަތަކުގަ ހުރޭ ވާހަކައެއް ހިނގާ ތަނާ ޒަމާން ބުނެދީގެން ވެސް ފެށުން ގެނެސް. އެހެންވީމަ އެހެން ވެސް ހަމަ ލިޔެވިދާނެ. ދެން ވާހަކައިގެ ޕްލޮޓް ނޫނީ ރޭވުންގަނޑު. މީގަ އާންމު ހާލަތު ފުރަތަމަ، ދެން އެ މައްސަލަ އުފައްދާފަ، މައްސަލަ އުފެދި ބޮޑުވަމުން ގޮސް، މައްސަލަ ބޮޑުވެ ކޮޅުން ލާގެން ދިޔަ ގޮތް، ދެން އެ މައްސަލަ ނިމިގެން ދާ ގޮތް. މިގޮތަށް ޖެހޭނެ ރާވާލަން ޕްލޮޓް. އިނގޭ؟ ދެން ކަންބޮޑުވުން އުފެއްދުން. މީ ވާހަކަ ލިޔާ މީހުން ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް، މައްސަލާގެ ކަންބޮޑުވުން އުފައްދާ ވާހަކަ. ގިނަ ފަހަރަށް މި ކަންބޮޑުވުން ވާހަކަ އުފައްދާފަ މި ހުންނަނީ ވާހަކައިގަ މިއުޅޭ މައިގަނޑު ޝަޚްޞިއްޔަތާ އެހެން ފަރާތަކާ ދެމެދުގަ ނޫނީ އެ މީހާގެ އަމިއްލަ ނަފްސާ އެ މީހާ ދެމެދުގަ ހިނގާ ކަންތައްގަނޑަކަށް ވެސް ވެދާނެ. ނޫނީ އޭނަގެ އާއިލާއާ އޭނައާ ދެމެދުގަ އުފެދޭ މައްސަލައަކަށް ވެސް ވެދާނެ. ދެން މުޖުތަމަޢާ ދެމެދުގަ މިހެން ކަންބޮޑުވުން އުފެދިފަ އުފައްދާފަ ހުރޭ. އިނގޭ؟ ދެން ވާހަކައިގެ ކުންނަށް ބަލާލާއިރުގަ ވާހަކައިގެ ކުންނުގަ ބޮޑަށް ކުންނު ގެނެވޭނީ އެ ވާހަކައިގެ ހިމެނޭ މައްސަލަޔަކާ ގުޅޭ ގޮތަށް ޝައުގުވެރި މޮޅު ގޮތަކަށް ކުންނު ގެންނަން ވާނެ. މިސާލަކަށް ކަމެއް ފޮރުވިފަވާ ކަމެއްގެ ވާހަކައެއް ވާހަކައިގަ ގެންނަ ކަމަށް ވަންޏާ އެކަމެއް ހާމަވާ ހިސާބު އެވާނެ ކުންނަކަށް. ދެން ވަކި ގޮތެއް ނިންމަން ޖެހޭ ކަހަލަ ގޮތަކަށް ވާހަކަ އަމާޒުކޮށްފަ އޮތީ އެ ހިސާބު. ދެން ވަކި އަޒުމެއް ކަނޑައަޅާ ހިސާބު އެ ވެދާނެ ކުންނަކަށް. ހަމަ އެ ވާހަކައިގައި ހިމެނޭ ކަމަކާ ގުޅޭ ގޮތަށް ކުންނު ގެންނަންވާނެ. ދެން ކުންނު ގެންނަންވާނެ ވަރަށް ޝައުގުވެރި މޮޅު ގޮތަކަށް. ހިނގާފާނެ މީހުންނަށް ވެދާނެ ހީނުކުރާ ކަހަލަ ގޮތެއް ވާހަކައިގަ ކުރިމަތި ކުރުވައިގެން ކުންނާ ހިސާބަށް ގޮއްސަ. އެހެންވެސް ހުރޭ ވަރަށް ވާހަކަތަކުގަ. އޭރުންވެސް ވަރަށް ރީތިވާނެ ވާހަކަ. ކުންނު ރީތިވީ ވަރަކަށް މީހުން ޝައުގުވެރިވާނެ. ދެން ވާހަކައިގެ ޝަޚްޞިއްޔަތު. ކުރު ވާހަކައެއް އަހަރުމެން މި ލިޔަން ދަސްކުރަނީ. މައިގަނޑު އެކަކު އުޅޭނީ. ދެ މީހަކު ވެސް އުޅެފާނެ، މައިގަނޑު ބޮޑު ބައެއް އުޅޭ އެކަމަކު ވެސް އާންމު ގޮތެއްގަ މައިގަނޑު އެކަކު އުޅޭނީ. ދެން ކުރު ވާހަކައެއް ކުރިއަށް ގެންދާއިރު ކިޔާދީފަ ހުންނަ ގޮތް. ކިޔާދިނުން. ދެގޮތެކޭ މި ބުނެވެނީ ވާހަކަ ކިޔާދޭނީ ފުރަތަމަ ނަޒަރުން، ދެން ތިންވަނަ ނަޒަރުންނޭ. ފުރަތަމަ ނަޒަރުން ކިޔާދީފަ ނޫނީ ލިޔެފަ ހުންނަ ވާހަކަތައް ހުންނާނީ ލިޔުންތެރިޔާ ކުރި ތަޖުރިބާތަކެއްގެ ގޮތުގަ. އިނގޭ؟ އަހަރެންނޭ ކިޔާން ހުންނާނީ ލިޔެފަ، އަހަރެން މިވަނަ ތަނަކަށް ދިޔައިރު މިހެން މިހެންނޭ ކިޔާން އެގޮތަށް ހުންނާނީ. ދެން ހުންނާނީ ތިންވަނަ ނަޒަރު. އެއީ ކަމެއް ހިނގިތަން ބަލަން ހުރެފަ އެ ވާހަކަ އެހެން މީހަކަށް ކިޔާދޭ. އެއީ ތިންވަނަ ނަޒަރު. އެކަން ހިނގި ކުރި މީހުން، އެކަން ބަލަން ހުރި މީހާ، ދެން އެ މީހާ ގޮސް އެ ވާހަކަ އެހެން ބަޔަކަށް. ތިނެއް ވެއްޖެތަ؟ އެގޮތަށް. މިކަހަލަ ގޮތަކަށް ވާހަކަ ކިޔާދީފަ ހުންނައިރު ހުންނާނީ އޭނާއޭ ކިޔާގެން ނޫނީ ނަން ބޭނުންކޮށްގެން ކިޔާދީފަ. އިނގޭ؟ ދެން ވާހަކައިގަ ޑައިލޮގު ހިމެނުން ނޫނީ ދެކެވޭ ވާހަކަ. މި ވާހަކަ ވަރަށް ރީތިކޮށްދީ، ހަގީގީ ކަމެއްގެ އިހުސާސް އުފައްދާދޭ ކަމަކަށްވޭ. ވާހަކައިގަ ޑައިލޮގު ހިމެނީމަ ހަގީގަތަށް އެކަން އެބަ ވާކަމުގެ އިހުސާސް ކިޔާ މީހުންނަށް ގެނެސްދޭ ކަމަކަށް ވަނީ ވާހަކައިގަ ދެކެވޭ ވާހަކަ ހިމެނީމަ. އެ މީހުން ވާހަކަ އެ ބުނާ ގޮތަށް ހަމަ އެހެން އޮތީމަ، ކިޔާ މީހުންނާ ގާތްވެސް ކޮށްދޭ. ކިޔާ މީހުން އެކަލަ އެމީހުންނާ ވަރަށް ގާތް ގުޅުމެއް ވާހަކައިގައި ހިމެނޭ މީހުންނާ ދޭތެރޭގަ އޮންނަ ކަމުގެ އިހުސާސެއް ވެސް އުފެދޭނެ. ދެން ވާހަކައިގަ އުޅޭ މީހުންގެ ސިފަތައް ވެސް ވަރަށް ފެންނާނެ، ރީތިކޮށް ފެންނާނެ ޑައިލޮގުން. މިސާލަކަށް ރުޅިގަދަ މީހަކު އޭނަ އެ ބުނާ ވާހަކަ ހަމަ ކޮމާކޯޅީގެ ތެރޭގައި އިބާރާތުން އެއްގޮތަށް އޮތީމަ އެ މީހާގެ ސިފަ ބޮޑަށް އެ ވާހަކައިން ދައްކަދޭން ފަސޭހަވޭ. އެހެންވީމަ ތިކުދިން ވެސް ލިޔާ ވާހަކައިގަ ޑައިލޮގް ވެސް ކޮންމެސް ވަރަކަށް ހިމަނާލަން ވާނެ. އިނގޭ؟ އޭރުން ވާހަކަ ވަރަށް ރީތިވާނެ. ދެން ވާހަކައިގެ ނަން. ކުރު ވާހަކައިގެ ނޫނީ ދިގު ވާހަކައިގެ ވެސް އަދި ނަމެއް ގިނަ ފަހަރަށް މިސްމެން މި ބުނަނީ ވާހަކަޔާ ގުޅޭ ނަމެއް ދޭށޭ ވާހަކަ ލިޔެ ނިންމާލާފަ. އޭރުންތާ އެ ލިޔުނު ވާހަކަޔާ ބޮޑަށް ގުޅުވާލާގެން ނަމެއް ވެސް ދޭން އެނގޭނީ. އެކަމަކު އެއްގޮތަކަށް ވެސް ލިޔާ ނަމުން ވާހަކައިގަ ވާ ހުރިހާ ކަމެއް އެނގެން އޮވިގެން ނުވާނެ. ވާހަކައިގެ ނަން ވާނީ ވާހަކަ ކިޔަން މީހުން ހިތްޖައްސާ ކަހަލަ ނަމަކަށް. އެއަށް ޝައުގުވެރި ކުރުވާ ކަހަލަ ނަމަކަށް. ދެން ވާހަކައިގެ މުޅި އެ ވާހަކަ ގަނޑުގެ ތެރޭގަ ނަން ހިމެނެން ވާނެ. އިނގޭ؟ އެގޮތަށް ވާހަކައިގެ ނަން ދޭއިރު ވިސްނަން ވާނެ. ދެން ވާހަކައިގެ ބަސްމަގު. ވާހަކައިގެ ބޭނުންކޮށްފަ ހުންނަ ލަފުޒުތަކާ، އިބާރާތްތަކާ ބަސްމަގޭ މި ކިޔަނީ. އެ ކިޔާ މީހުންނާ ގުޅެން ވާނެ. ކޮންމެ ވާހަކައެއް ވެސް މި އަމާޒު ކުރަނީ ވަކި ބަޔަކަށްތަ؟ މިސާލަކަށް ކުޑަކުދިންގެ ވާހަކައެއް ވިޔަ ކުޑަކުދިންނާ ގުޅޭ ކަހަލަ ބަސްމަގެއް ހުންނަން ވާނީ. ދެން ކުޑަކުދިންގެ ވާހަކަ ނޫނީ ދެން އާންމުކޮށް ދެން ހުރިހާ އުމުރުފުރާއަކަށް ހުންނަނީ ވާހަކަތައް. ދެން އެކަހަލަ ވާހަކައެއް ވެއްޖެއްޔާ އެ އުމުރުފުރަޔަކާ ގުޅޭ ކަހަލަ ބަސްމަގެއް ބޭނުން ކުރީމަ ރަނގަޅުވާނެ. ދެން ހާލަތާ ގުޅޭ ބަސްކޮށާރެއް. މިހާރު ވަރަށް ހިތާމަވެރި ވަގުތު، ވަރަށް އުފާވެރި ވަގުތު، ވަރަށް ކަންބޮޑުވެ އެންމެން ހާސްވެގެން ތެޅިފޮޅޭ ވަގުތު، އެ ހާލަތަކާ ގުޅޭ ކަހަލަ ލަފުޒުތައް ބޭނުން ކުރަން ވާނެ. ދެން ޖުމްލަތައް، ތަފާތު ވައްތަރުގެ ޖުމްލަ ބޭނުން ކުރަން ވާނެ. ކުރު ޖުމްލަ ހުންނާނެ، ދިގު ޖުމްލަ، ސާދާ ޖުމްލަ، ކޯނި ޖުމްލަ. ތިކުދިން ހިތަށް އަރާފާނެ މިހާރު ދެން މި މާ އުނދަގޫވީއޭ. އެއްގޮތަކަށް ވެސް އެހެން ހީނުކުރާތި. މިހާރު ވެސް ތިކުދިން ލިޔާ ވާހަކަތަކުގަ ވެސް އެހެން ލިޔުންތަކުގަ ވެސް ހަމަ ތަފާތު ވައްތަރުގެ ޖުމްލަތައް ހުންނާނެ ބޭނުންކޮށްފަ. ވާނެ. އިނގޭ؟ ދެން ރާގު. ވާހަކައިގަ ވެސް އޮންނާނެ ރާގެއް. އެ ހާދިސާއަކާ ގުޅޭ ރާގެއް. މިސާލަކަށް ސަމާސާ، ކަންބޮޑުވުން، ހިތާމަ. މީ ކޮންމެ ކަހަލަ ދަނޑިވަޅެއްގަ ވެސް އެ ކަހަލަ ވާ ގޮތަކަށް ރާގު ހުންނާނެ. އިނގޭ؟ އެއީ މިއުޒިކީ ރާގެއް ނޫން އަނެއްކާ. އެ މީހުން ބުނާނެ ވާހަކައިގެ ރާގު ބަދަލުވެއްޖެ. އެއީ އެ ގުޅޭ ލަފުޒުތަކާ ބަސްމަގުން ރާގު ވެސް އެއަށް ގެންނާނެ. ދެން ސިފަކުރުން. ސިފަކުރާ ލަފުޒުތަކާ އިބާރާތްތަކަކީ ހަގީގަތުގަ ވާހަކައަކަށް ހަމަ ވަރަށް ދިރުން ގެނެސްދޭ ބައެއް ސިފަކުރުމަކީ. ސިފަކުރުންތައް ގިނަވި ވަރަކަށް ވާހަކަ ރީތިކޮށްދޭނެ. ދެން ބަހުގެ ގަވާއިދާ ހަމަތައް. މި ބައިތަކަށް ދެން ކޮންމެ ލިޔުމެއް ލިޔުނަސް ތިކުދިން ހަމަ ވާނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. އަދަބީ އުކުޅުތައް ބޭނުން ކުރުން. މިވެސް ކޮންމެސް ވަރަކަށް މިވެސް ހިމަނާލެވޭތޯ ވާނެ މަސައްކަތް ކުރަން. މިސާލަކަށް އެއްފަދަ ކުރުން، މަޖާޒު ކަހަލަ، ދިރުން ނެތް އެއްޗިއްސަށް ދިރުން ލިބިފަވާ ގޮތަށް ބޭނުން ކޮށްލާފަ ހުންނަ މިސާލަކަށް ހަނދު، ހަނދާ، އިރާ، އޮޔާ، މިކަހަލަ ގުދުރަތީ އެކި އެކި ބައިތަކާ ގުޅުވާލާގެން ވެސް ހުރޭ އެގޮތަށް ދިރުން ލިބިފަވާ ގޮތަށް ވާހަކަތަކުގަ ގެނެސްދީފަ. އެކަހަލަ މިސާލު ވެސް ބޭނުންކޮށްލެވިދާނެ ތިކުދިންގެ ވާހަކަތަކުގަ އިނގޭ. ދެން ހިނގާ ވާހަކައެއްގެ ބައިތަކަށް ބަލާލަމާ. ތިކުދިންގެ ދަރިވަރުންގެ ފޮތުގެ 104 ވަނަ ސޮފްހާގަ އޮންނާނެ ކެނޯ ދަތުރު ކިޔާ ވާހަކައެއް، ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކައިން މީސް މި ބަލާލަނީ ވާހަކައިގެ ބައެއް ބައިތަކަށް. ފުރަތަމަ ހިނގާ ފެށުމަށް ބަލާލަމާ. އިނގޭ؟ ބައްޕަ ގާތު އެ ވާހަކަ ބުނެފިއްޔާ ހުއްދަ ނުދޭނެކަން ހަސަނަށް ޔަގީނޭ. މަންމަ ވެސް ހަދާނީ އެހެނޭ. ހަސަނަށް ފެނުނު ގޮތުގަ ގޮތެއް ނިންމަނީ އޭނާ އަމިއްލައަށޭ. މި ފެށުމުގެ ކުޑަ ތަންކޮޅެއް. އިނގޭ؟ މިހާރު މި ވާހަކަ، މި ފެށުމުން ވެސް އެބަ އެނގޭތާ މި އުޅެނީ ކޮންމެސް ކަމެއް ކުރަން ވެގެންކަން. މި ކަމެއް އަދި ނޭނގެ. އެ މައްސަލައަށް އެބަ ހަމަ ހުޅުވާލަދޭ މިހާރު މި އިބާރާތުން ވެސް. ހުއްދަ ނުދޭނެކަން އެނގޭ. މި ހަސަނު ބޮޑު ކަންތައްގަނޑެއްތާ މި ރާވަނީ. އެހެންނު؟ މެންދުރުވެގެން އައިއިރު ދިޔަވަރު ފޫދެމުންދިޔަ ވައި މަޑު އަވިގަދަ ދުވަހެކޭ. ފަޅާ ގުޅިފަވާ ވިލުދޮޅިން ފެންނަ ނޫފެހި ކުލަ ގަދަވަމުން ގޮސް ގަދަ ނޫކުލާގެ ކަނޑުތެރެއަށް އޮތީ އޮބާލާފައި. ކުދިންތައް މޫދަށް އެރި ބަކަތަޅާ މަޖާ ކުރަމުންދޭ. ފަޅުގައި ބޮއްކުރަޔަކަށް އަރާ މޮޅު ގޮތްގޮތަށް މޫދަށް ފުންމާލުމުގަ ހައެއްކަ ކުދިން ވާދަ ކުރަމުންދޭ. އެކުދިންގެ އަޑު ބާރޭ. އަތިރިމަތީގަ ކުޅެން ތިބި ދެތިން ކުއްޖަކު ނޫނީ އެއްގަމުން ފެންނާކަށް ނެތޭ. މި ފެށުމަށް ބަލާލާއިރުގަ، ކުރީގަ ފެށުމުގަ ހުންނަން ޖެހޭނެ ކަމަށް މިސް މި ކިޔާދިން ބައެއް ސިފަތައް ވަރަށް ރީތިކޮށް މި ފެށުމުން އެބަ ފެނޭ. މިސާލަކަށް މާހައުލު އެބަ ސިފަކޮށްދޭ، ކޮން ވަގުތެއްކަން އެބަ އަންގާދޭ، މެންދުރުވެގެން އައިއިރުގަ އެ ވަގުތު މިކަން މި ހިނގަނީ. ދިޔަވަރު މިއޮތީ ފޫދެން ލާފަ ނޫނީ ބޮޑުވާތައް ޖަހާފަ. ދެން ވައި މަޑު އަވިގަދަ ދުވަހެއް، ފަޅާ ގުޅިފަވާ ވިލުދޮޅި، މިތަން މި ގޮތަށް މި ވާހަކަ ގެނެސް އޮތީމަ އެބަ އެނގޭ މީ ކޮން ތަނެއްކަން. ދެން އެތަނުގަ ހިނގާ ކަންތައްތައް އެބަ އެނގޭ، ކުދިންތައް މޫދަށް އެރި، އެކުދިންގެ އަޑު ވަރަށް ބާރު، އަތިރިމަތީގަ ތިބި ކުޅެން ތިބި އެންމެ ދެތިން ކުއްޖަކު، އެއްގަމުގަ މީހަކު ނެތް. މިހާރު މިއޮތީ އެ ހިނގަން އުޅޭ ބޮޑު ހާދިސާއަށްވެސް މިކަން ފަހިވާ ގޮތަށް ފެށުން ނިންމާލާފަ. އެހެންވީމަ އެގޮތަށް ވަރަށް ރަނގަޅު މިސާލެއް މި ފެށުމަކީ. އިނގޭ؟ ދެން ހާދިސާތައް ކިޔާދީފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ، ވާހަކައިގަ އެއްކަމަކާ އަނެއްކަމާ ވަރަށް ރީތިކޮށް ގުޅުވާލާގެން ކަންތައްތައް ހިނގާފަ ހުރީ. އެގޮތަށް ވާހަކަ ރާވާލާފަ ހުރީ. ފުރަތަމަ ހަސަނާ މުނާޒް ކެނޯ ދުއްވަން ދަނިކޮށް އަލިބެއާ ދިމާވެގެން ކެނޯ ދުއްވާށޭ މިދަނީ ބުނީމަ ފަޅުން ބޭރަށް ނުނިކުންނާށޭ ބުނި، ދިޔަވަރު ފޫދެން ލާފަ އޮތީ. ދެވަނައަށް ހިނގި ކަމަކީ، ކުދިން އެ ބަސް އަޑު ނާހާ ކެނޯ ދުއްވާލާފަ އަމާންކަމާ ކައިރިގޮތް ފަޅުރަށަކަށް ދިޔަ. ދެން ރަށުގަ ދެ ކުދިން ކުޅެ މޫދަށް އެރި މަޖާކޮށް ވަރަށް މަޖާކުރި. ދެން ހަވީރުވީމަ ރަށަށްދާން ދެ ކުދިން މަސައްކަތް ފެށި. ދެން އޮއެވަރު ބާރުވެ އޮއެ ބަދަލުވެއްޖެ، ފަލިޖެހުމަށް ކުޅަދާނަ ނުވެ ކެނޯ ބެހިގެން ދާން ފެށި. ދެން ކަންތައް ކުރެވުނު ގޮތް ހިތަށް އަރާފަ އެއްކަލަ ހަސަނަށް ރޮވެން ފެށި. ދެން ކިހިނެއްވީ؟ ދެކުދިން އެހެން އުޅެނިކޮށް އިރުއޮއްސި އަނދިރިވެއްޖެ، ރަށްތައް ގެއްލެން ފެށި. އެއީ ދެން ވާހަކައަށް ގެނެސް އޮތް ގޮތަކީ. ދެން ހަސަނާ މުނާޒު ހޯދުމަށް ރަށުގެ ރައްޔިތުންނާ ކޯސްޓް ގާޑު މަސައްކަތް ކުރި ހިސާބު. ދެން އެރޭގެ ވަރަށް ދަން ގަޑިއެއްގަ ހަސަނާ މުނާޒު ފެނުނީ. މީ ވާހަކަ ކުރިއަށް ގެންގޮސް އޮތް ގޮތަކީ. އިނގޭ؟ ދެން ކުރު މި ވާހަކައިގަ ކޮންމެ ކަމެއްގަ ވެސް ކަންބޮޑުވުން އުފައްދާފަ އެބަހުރި. މި ވާހަކައިގަ ވަރަށް މުހިއްމު ބައެއް ކަންބޮޑުވުން. ކަންބޮޑުކުރުމުގެ ބައެއް އިބާރާތްތައް ގެނެސް އެބަހުރި. މިސާލަކަށް ކަނޑުއޮޅީގަ އޮތީ ބޭރަށް ދަމާ އޮއެވަރެއް. ގައިގަ ހުރި ހުރިހާ ބާރަކާ އެކީގަ ފަލި ޖެހީމަ ވެސް ކެނޯ ކުރިއަށް ދަނީ އޮޔަށް ހިފަމުން މާކަނޑަށް ދަމަމުންނޭ. އެހެންވީމަ އެހާ ބާރަށް ފަލި ޖެހިއިރު ވެސް ހަމަ މިއޮތް ދަނީ ބޭރަށް ކެނޯ. އެއްގޮތަކަށް ވެސް އެ ކުދިން ބޭނުންވާ ގޮތަކަށް އެ ކެނޯ އަނބުރައެއް ނުލެވުނު. އެހެންވެ މިހިރަ ދަނީ އިބާރާތްތަކުން ވެސް އެބަ ކަންބޮޑު ކުރަމުން މިހިރަ ގެންދަނީ. ސަލާމަތްވާނެ ކަމުގެ އުއްމީދު ކުޑަވާން ފެށި. ކަނު އަނދިރިކަން ދުނިޔެ ގަދަވެގެންފި. އެހެންވެ މިހިރަ ސަލާމަތްވާނެ ކަމުގެ އުއްމީދެއް ނެތް. އަނދިރިވެއްޖެ، ކެނޯ ބެހިގެން ދިޔައީ. އެހެންވީމަ ކަމަކަށްފަހު ކަމެއް މިހިރީ ވަރަށް ކަންބޮޑުވުން އުފެދޭ ގޮތަށް ގެނައްސަ. ދެން މައްސަލައަކީ ކެނޯ ކަނޑުއޮޅިން ބޭރުވީ ވަގުތު ނޭނގުމޭ. މީ ރަށު މީހުންނާ ކޯސްޓް ގާޑު އެއްކަލަ ކުދިން ހޯދަންވެގެން އެއްކަލަ އަލިބެގެ އެހީގަ ކުދިން ކެނޯ ދުއްވަން ދިޔަކަން ވެސް މި އެނގުނީ. ދެން އެކަމަކު އެމީހުންނަށް ހޯދަން ފަސޭހަވާނެތާ ކިހާއިރަކުކަން ކެނޯ ބޭރަށް ގޮއްސަ ވީ އެނގިއްޖެއްޔާ. އެކަމަކު އެވަގުތު ވެސް ނޭނގުނޭ. މިގޮތަށް ގެނެއްސަ މިއޮތީ ވެސް އަނެއްކާވެސް ކަންބޮޑުވުމެއް މި އުފެއްދީ. އޭރުން ވެސް ހޯދާ މީހުންނަށް އުނދަގޫވާނެތާ އެކުދިން ހޯދަން. އެހެންވީމަ ވަރަށް އުނދަގުލުން ހޯދާކަން. އެހެންވީމަ މި ޖުމްލަ މިގޮތަށް ގެނެއްސަ އޮތީމަ ވެސް އެއީ ވެސް ކަންބޮޑުވުމެއް ކަމަށް ބެލެވިދާނެ. މިކަހަލަ ތަފާތު ގޮތްގޮތަށް އެބަހުރި މި ވާހަކައިގަ ކަންބޮޑުވުން. އެހެންވެގެން މިސް މި ފާހަގަކުރަނީ އުފާވެރިކަމުގެ ވަގުތު އުފާވެރިކަން ވެސް އެހާ މައްޗަށް ގެންދަން އެބަހުރި މަސައްކަތްކޮށްފަ. އަނެއްކާ މި އިބާރާތްތަކުން ކަންބޮޑުވުމުގެ ވަގުތުގަ ވެސް ހަމަ ކަންބޮޑު އިތުރަށް ކޮށްފަ ހުރި. އެހެންވީމަ މިބައި ވަރަށް ފުރިހަމަޔަށް މިހިރީ މި ވާހަކައިން ފެންނަން. ދެން ވާހަކަ ކިޔާދީފަ މިހިރީ ހަމަ ޔަގީންތާ ތިންވަނަ މީހާގެ ނަޒަރުން އެއީ ހަސަނޭ ކިޔަން ހަމަ ނަން ބޭނުންކޮށްގެން. މި ވާހަކައިގެ ކުންނަށް ބަލާލާއިރުގަ އެންމެންގެ ހެޔޮ ދުޢާތަކާއެކު ހުއްޓުމެއްނެތި މަސައްކަތް ކުރަމުންދިޔަ އަލިހުރަސް ދޯންޏަށް ޑިންގީ ފެނުނީ އެރޭގެ 11 ގަޑި ފަހެއްގަ. އެ ދެ ކުދިން ވެސް ސަލާމަތުން ތިބި. ދެން އެ ފެނުނު ހިސާބު އެކުދިން ސަލާމަތުން ތިބިކަން އެނގުނު ހިސާބު. އެއީތާ މީހުން އެންމެ ނޭވާ ހިފަހައްޓާލާފަ ވީ ކިހިނެއްތޯ ބަލަން ބޭނުންވާނެ ކަމަކީ. ވާހަކަ ކިޔަމުންދާ މީހުން ހިތަށް އަރާނެ ދެން އެއްކަލަ ދެކުދިން ހަމަ ގެއްލުނީބާ، އެކުދިން ދެން ނުފެންނާނެބާ، ކިހިނެއްބާ ދެން އެކުދިންނަށް ވާނީ. މިގޮތަށް ނޭވާ ހިފަހައްޓާލާގެން ތިއްބާ އެންމެ މައްޗަށް އެކަން ކަންބޮޑު ކުރަމުން ގެންގޮއްސާ މިބުނީ އެރޭ 11 ގަޑި ފަހެއްގަ ފެނިއްޖެ ދެކުދިން ސަލާމަތުން ތިއްބޭ. ދެން އެ ނިމުނީނު އެ ހިސާބުން އެ ވާހަކަ އަސްލު ވާންވީ ގޮތްވެ ނިމުނީނު. ދެން ގެންނާނީ ވާހަކައިގެ ނިމުން. އޭރުން އެ ދާނީ ދަށަށް. އެ ދެން ހަސަނާ މުނާޒު ކަންތައް ކުރި ގޮތް ގެނެވިދާނެ. އެކަމަކު އެބައެއް ނެތް މި ވާހަކަޔަކު. އެގޮތަކަށް ނިމުމެއް ގެނެސްފައެއް ނެތް. ކުންނާ ހިސާބުން ނިންމާލާފަ އޮތްކަމަށް ބޮޑަށް މި ބެލެވެނީ. ދެން ވާހަކައިގެ ބަސްމަގު ބޭނުންކޮށްފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ، ކޮންމެ ހާދިސާއެއްވެސް ހަމަ ގުޅޭ ލަފުޒުތަކެއް ބަސްކޮށާރެއް ބޭނުންކޮށްގެން ދިޔަވަރު ފޫދެމުން ދިޔަކަން، މޫދުގަ ބަކަތެޅުން މިކަހަލަ ގޮތަކަށް. އުފާވެރިކަމުގެ ވަގުތުގަވެސް ހަމަ ދެކުދިން ތިބީ އުފަލުން ފޮޅިފައޭ ބުނެފަ، މޫދުވެސް ދެކުދިންނަށް ހިތަކަށް ލިބިފަ، މިކަހަލަ އުފާވެރި ގޮތަކަށް ލަފުޒުތައް ވެސް ގެނެއްސަ ހުރި. އުފާވެރިކަން ސިފަކޮށްދޭ ކަހަލަ ގޮތަކަށް ބަސްމަގު. ހަމަ އެގޮތަށް ހާލަތު ބަދަލުވެ ބިރުވެރިކަމުގެ ވަގުތުވެސް އޮޔާ ވައި މިފަހަރު އެކުދިންނާ އެހީތެރި ނުވި، ކެނޯ ކަނޑުއޮޅިން ބޭރުވި، ރަށްތަކުގެ މަލަވެސް ފުސްވާން ފެށި. ދެން އަނެއްކާ ރަތްވިލާ ދަޅަ ޖަހަމުން ދިޔަ ވަގުތުގަ އެ ވިލާކޮޅުތައް ވެސް ހަސަނަށް ފެންނަ ބައްޓަންތައް އެވެސް މާނަ މި ކުރެވުނީ ބިރުވެރި ސޫރަތަކެއްގެ ގޮތުގަ. އެހެންވީމަ، މިހިރަ ބޭނުންކޮށްފަ ހުރި ލަފުޒުތަކުން އިބާރާތްތަކުން ވެސް މި ބަސްމަގު ވަރަށް ރީތިކަން އެބަ އެނގޭ. ވަރަށް ގުޅޭ ބަސްމަގެއް ހާލަތަށް. ދެން ރާގު. ވާހަކައިގެ ފުރަތަމަ ބައިގަ އުފާވެރި ވާހަކަތަކެއް އަންނަނީ. ހަމަ އެ ބައިގަ އުފާވެރި ރާގު ހުރި. ފަހު ބައިގަ ކަންބޮޑުވުމާ ބިރުވެރިކަން، އެ ހާސްކަން، އެ ބައިގަ ހަމަ އެ ރާގު ލަފުޒުތަކުގަ އިބާރާތްތަކުގަ އެކަހަލަ ރާގަކަށް ވާހަކަތައް ގެނެސްފަ މި ހުރީ. ސިފަކުރުންތައް. ތަފާތު ގޮތްގޮތެއް އެބަހުރި މި ވާހަކައިގަ ސިފަކޮށްދީފަ. އިރުމަތި ފަރާތުން ރަށާ ދުރަށް ގުދުލާފަވާ ދޮންވެލި ތުނޑިއެއް، ތުނޑީގެ ބަނޑުދަށުގައި ރީތި ވިލު. ދެން ގައިގަ ހުރި ހުރިހާ ބާރަކާއެކު ފަލި ޖަހާ ވާހަކަ، އޮޔަށް ހިފަމުން މާކަނޑަށް ދަމަމުން. މިހިރީ ސިފަކުރުމުގެ ތަފާތު ގޮތްތައް ބޭނުންކޮށްފަ އިބާރާތްތައް. އެންމެ ފުރަތަމަ ނޭވާ ލެވުނު ބިމެއް، ލޯބިވާ މައިންބަފައިންނާ އާއިލާގެ މީހުން ތިބި ރަށެއް، ކުޅެ މަޖާކޮށް އުފާކުރި ފަސްގަނޑެއް. އެކުދިންނަށް އެމީހުންގެ އަމިއްލަ ރަށް ފުސްވަމުން ދިޔައިރު، އެ ރަށް ފެނުނު ގޮތް ވަރަށް އިހުސާސްތަކާ ޖަޒްބާތުތައް ހާމަކޮށްދޭ ކަހަލަ މޭރުމަކުން ސިފަކޮށްދީފަ މިހިރީ. އަދަބީ އުކުޅުތައް ވެސް ތަފާތު ގޮތްގޮތެއް އެބަހުރި ބޭނުންކޮށްފަ. ބައެއް ކަންކަން މިސް މި ފާހަގަކޮށްލަނީ. މިސާލަކަށް އެހީތެރިކަމުގެ ރާޅެއް އައިސް ކެނޯ އެއްގަމަށް ލާފަ ފައިބައިގެން ހިނގައްޖެ. އެހެން ބުނީމަ ހީވަނީ މީހަކު އައިސް ކުރި ކަމެއްހެން. އެކަމަކު އެކަލަ ރާޅާ ކެނޯ އެއްގަމަށް އެރި ވާހަކަ މި ބުނަނީ. އެކަމަކު އެ ތަފާތު ގޮތަކަށް މިއޮތީ ބުނެލާފަ. ވަރަށް އަދަބީ ގޮތެއް މިވެސް. ދެން އުދުހިފަ މޫދަށް ފުންމާލި ވާހަކަ. ދުވެފަ ދިޔައީ ބާރަށް. އެކަމަކު އުދުހިފައޭ ބުނެފަ މިއޮތީ ވެސް މަޖާޒީ ގޮތުން. ދެން ހަސަނުގެ ލޮލުގަ ގިނަވަމުން ދިޔަ ކަރުނަތައް ބޮޑު އެއްތިއްކަށްވެގެން ކޯތާފަތްމަތީގަ ދެމިގެންފިއޭ. މިވެސް ހަމަ ވަރަށް އަދަބީ ރީތި ގޮތެއް. ދެން ކަނު އަނދިރިކަން ދުނިޔެ ގަދަވެގެންފިއޭ. ރަށު އަތިރިމަތީގެ ދިއްލާފާ ބޮކިތަކުގެ އަލި ފަނޑު އުއްމީދުތަކެއްހެން ފެންނަން ހުއްޓޭ. މިއޮތީ އެއްފަދަ ކުރުމުގެ އިބާރާތެއް. އެ އަލި މި ފެންނަނީ އުއްމީދުތަކެއްހެން. އެހެންވީމަ މިހިރީ ވަރަށް ރީތި ސިފަކުރުން، ވަރަށް ރީތި އަދަބީ އުކުޅުތަކެއް މީގަ ބޭނުންކޮށްލާފަ. ވާހަކައިގެ ތީމު މިއޮތީ ވެއްޓާ ވަރަށް ބޮޑަށް ގުޅުވާލާފަ. މައިންބަފައިންގެ މަޝްވަރާ ހޯދުމުގެ މުހިންމުކަން އެބަ ތީމުން ހާމަވޭ. ދެން ވާހަކައިގެ މަގްސަދަކަށް މިއޮތީ ކަންކަން ކުރުމުގަ މި އުމުރުގެ ކުދިން މައިންބަފައިންގެ މަޝްވަރާ ހޯދުމަށް ބާރުއަޅާ އެޅުން ލިޔުންތެރިޔާގެ މަގްސަދަކަށް ވެފަ އޮންނާނެ ކަމަށް ބެލެވެނީ. ދެން ވާހަކަ ލިޔުއްވި ލިޔުންތެރިޔާ ވެސް ވަރަށް ބޮޑަށް ވާހަކަތަކުން ފެންނާނެ. ކުދިން އެގޮތަށް ވިސްނައިގެން ވާހަކަ ކިޔަންތަ؟ މިސާލަކަށް ލިޔުންތެރިޔާ ގަބޫލުކުރާ ގޮތުގަ ކުދިން މަންމަމެން ގާތު ނުބުނެ ކަންތައްތައް ކުރީމަ ގިނަ ފަހަރަށް މިކަހަލަ ލަނޑު ލިބޭނެޔޭ. އެ ލިޔުންތެރިޔާ ގަބޫލުކުރާ ގޮތްކަން މި ވާހަކައިން އެބަ ފެނޭ ވަރަށް ބޮޑަށް. އެ ލިޔުންތެރިޔާ ގަބޫލުކުރުން މި ވާހަކައިން ފެންނަ ގޮތެއް އެއީވެސް. ދެން ފެށުމަކަށް ވާހަކައެއް ލިޔަމާ ތޯ؟ ފެށުމެއް މިސް ދޭނަން މިއަދު. މިއަދުގެ ކުޑަކުދިންނަކީ މާދަމާގެ ބޮޑެތި މީހުންނޭ. މީ އަހަރެން ސްކޫލްގަ އުޅުނުއިރު ވަރަށް ގިނައިން އަޑުއިވުނު ޖުމްލައެކޭ. މިއަދަކީ އެބުނާ މާދަމައަށް އަހަރެން ފަށާ ދުވަހެއް. އެތައް ފަހަރަކު މަރުވެ ދިރުނު އުއްމީދުތަކުގެ ހަނދާންތައް މީގެ އަހަރުތަކެއްގެ ކުރިއަށް އަހަރެން ގެންދިޔައޭ. މި ފެށުމަށް ވާހަކައެއް ލިޔަމާ. މިހާރު ފެށުމަކީ ހަގީގަތުގަ ތިކުދިން ވާހަކަ ލިޔަން ދޭ ސުވާލު. ފެށުމުގެ ހުންނަ ކަންތައްތަކުގެ މައްޗަށް ފެށުމުން ފާހަގަ ކުރެވޭނެ ވާހަކައިގެ ހާދިސާ ރާވާލާއިރު ތިކުދިން ސަމާލުކަން ދޭންޖެހޭނެ ކަންތައްތަކެއް. އެ ކަންތައްތަކަށް ބަލާގެން ފެށުން ވާހަކައިގެ ހާދިސާ ރާވަން ޖެހޭނެ. މިސާލަކަށް މީގަ މާދަމައަށް ފަށާ ދުވަހެއް. އެ ކޮން މާދަމައެއްކަން އެނގެންޖެހޭނެ ހާދިސާ. އެތައް ފަހަރަކު މަރުވެ ދިރުނު އުއްމީދުތައް. މީ މިއިން ފާހަގަކުރެވޭ މުހިއްމު ދެ ތަންތަންކޮޅު. މި ތަންތަންކޮޅަށް ބަލާލަން ތިކުދިން ވާހަކަ ރާވަން ޖެހޭނެ. މިސާލަކަށް ފުރަތަމަ ނަޒަރު މި ފެށުމަށް ވާހަކަ ލިޔަން ވާނީ. އެއީ އަހަރެންނޭ ކިޔާގެން ފަށާފަ އޮތީމަ. ދެން އަނެއްކާ މާޒީގަ ހިނގާފަވާ ކަންތައްތަކެއް ކިޔާދޭ ގޮތަށްކަން ވެސް އެބަ އެނގޭ. ދެން އެކަލަ މާދަމަޔަކީ ކޮބާކަން، މިސާލަކަށް ކޮން ވަޒީފާއެއްކަން، އެ ކުރި ދަތުރަކީ ކޮބާކަން ވެސް ހާދިސާއިން އެނގެން ވާނެ. ދެން އެތައް ފަހަރަކު މަރުވެ ދިރުނު އުއްމީދުތަކަކީ ކޮބާކަން؟ އާއިލާއިން، ސްކޫލުން، މުޖުތަމަޢުން، ރައްޓެހި ރަހުމަތްތެރިންގެ ފަރާތުން، ނޫނީ އެ ކުއްޖާގެ އުފެދުމުގެ ހުރި ގޮތަކުން، މިކަހަލަ ކޮންމެސް ގޮތަކުން އެ ކުއްޖާ ގޮންޖެހުންތަކެއް ކުރިމަތިވީތާއޭ. އެހެންނު، އެކަހަލަ ގޮންޖެހުންތަކެއް ކުރިމަތި ކުރި ވާހަކަ، އެކަހަލަ މައްސަލައެއް މީގަ އުފެއްދިދާނެ. އެ މަރުވެ ދިރުނު އުއްމީދުތައް. އެ މަރުވީ ކިހިނެއްކަމާ، އެ އުއްމީދުތައް އަލުން އާލާވާން އެ ދިމާވި ސަބަބުތަކާ، މިކަންކަން ބުނެދޭ ގޮތަށް ހާދިސާ ރާވާލަން ވާނެ. އިނގޭ؟ ދެން މި ފިލާވަޅުގަ ލައްކަ ވާހަކަ މި ދެއްކުނީ ދޯ. ފިލާވަޅުން ހާސިލްވާނެ މައިގަނޑު ބައިތަކެއް ކަމަށް މިސް މި އުއްމީދު ކުރަނީ. ވަރަށް ގިނަ ބައިތަކެއް ކުރު ވާހަކައިގަ އެބަ ހިމެނޭކަން، އެކަހަލަ ވަރަށް އުފެއްދުންތެރި އަދަބީ ލިޔުމެއްކަން ކޮންމެސް ވަރަކަށް ވިސްނާލެވިއްޖެ. ދެން ވާހަކައަކަށް ދިރާސީ ނަޒަރަކުން ބަލާލާފިއްޔާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ފާހަގަ ކުރެވޭ. އަދި ހުރިހާ ކަމަކަށް މިހެން ނުވެސް ބެލޭނެ. މިކަހަލަ ފިލާވަޅެއްގަ މަދު ބައެއް ކަންކަމަށް މި ބަލާލެވުނީ. ދެން ފެށުމަކަށް ވާހަކައެއް ލިޔަންޏާ ސަމާލުކަން ދޭންވީ ބައެއް ކަންކަމަށް މި ބަލާލީ. ދެން މި ފިލާވަޅަށް ފަހު ތިކުދިން ވާނެ މަސައްކަތްތަކެއް ވެސް ކޮށްލަން. އިނގޭ؟ ފުރަތަމަ ކަމަކަށް ދަރިވަރުންގެ ފޮތުގެ ސޮފްހާ ނަންބަރު 106އަކާ 107 ވަނަ ސޮފްހާގަވާ ތަމްރީނު ހަދާލަން ވާނެ. ދެން މި ފެށުމަށް ވާހަކައެއް ލިޔުން، މި ދެ މަސައްކަތް ކޮށްލާނެ. ދެން ލިޔުނު ވާހަކަ ވަޒަން ވެސް ކޮށްލަން ވާނެ. އެ ކުރާ މަސައްކަތެއް ޖެހޭނެ ވަޒަން ކޮށްލަން. އިނގޭ؟ މިހާރު ލިޔުންތެރިކަމުގެ މަސައްކަތަކު ވެސް ތިން ބައެއް ހިމެނޭނެ. އެ ލިޔުމުގެ ކުރިން ތިކުދިން ތައްޔާރުވާން ކުރާ މަސައްކަތާ، ލިޔަމުން ދާއިރުގަ ތިކުދިން އެ ސަމާލުކަން ދޭން ޖެހޭ ކަންކަމާ، ލިޔެ ނިންމާފަ އެ ވާހަކަ އަލުން އަމިއްލައަށް ކިޔާފަ ރަނގަޅުކޮށް ވަޒަން ކުރުމާ، މި ތިން ބައި ވާނެ ފުރިހަމަ ކުރަން. އޭރުން އެ ރަނގަޅު އުފެއްދުމެއް ތިކުދިންނަށް އުފެއްދޭނީ. އިނގޭ؟ އެ ވާހަކަ ލިޔުންތެރިން ވެސް އެމީހުން ވެސް މޮޅެތި ވާހަކަ ލިޔަނީ މޮޅު މީހުންނަށް ވަނީ އެއްފަހަރަކުން ނޫނޭ. ވަތަށް މަސައްކަތެއް ކޮށްގެން ތިކުދިން ވެސް ލިޔެފަ ލިޔާ އެއްޗެހިގަ ވެސް މި ބައިތައް ރަނގަޅަށް ފުރިހަމަ ކޮށްގެން ވާހަކަ އެއްޗެހި ލިޔެލީމަ ހަމަ ވަރަށް ރީތި ވާހަކަ ލިޔެވޭނެ. އިނގޭ؟ އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލަނީ. އިނގޭ؟ ވަރަށް ބާއްޖަވެރި ރައްކާތެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ.